ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মুহাদ্দিস সাব হুজুরর ইন্তেকালর খবর আইছে। হাজিরিন, আপনারা ইতিমধ্যে খবর জানছইন, হযরত মুহাদ্দিস সাব দুনিয়া তনে বিদায় নিছইন গিয়া। আমরা সবে একবার পড়ি, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মাউতুল আলিমি কামাউতিল আলামি। মাউতুল আলিমি কামাউতিল আলামি। ইলা আলিম আমরার মুহাদ্দিস সাব। কথা বিশ্বাস করইন তো, আমার চিন্তা চেতনা অনেকটা অন্যরকম অইগেছে। আল্লায় আমরারে সবর করার তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। 2009 সালো রমজান শরীফো মুহাদ্দিস সাব হুজুরে পাক সমর জিয়ারতো তশরিফ নিতা। তো যাওয়ার পথে, কতখান যাওয়ার পরে আমরারে জিকাইলা, "তুমি তেন আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন মাখতালাফাল মালাওয়ান, ই দুরুদ পারো নি?" তো আমরা যারা পারি কইলাম, তো কইলা আমরা অলা সাব কিবলার লগে মদিনা তৈয়বার সফরো রওয়ানা দিছি, আর সাবে জিকাইলা। জিকানির পরে আমরা অউ জুড়াতাড়া দিয়া দুরুদ ওটা সবে এখানো করিয়া কইলাম, "সাব অলা।" সাবে কইলা, "বেশ বেশ করি পড়উক্কা। তো তুমি তাইন পড়ো বেশ বেশ করিয়া।" আমরা পড়লাম। ড্রাইভাররে গাড়িত উঠতে আমরা কইছলাম বুলে, "বদরর মাঠখান আমরারে দেখাইয়া লইয়া যাইও, হুজুরে কইছইন।" এ সিক মারি উঠছে, কইছে, "কুনবায় কিতা, ইতা আমি পারতাম না, ইতা যাওয়া নিষেধ", অতা কইয়া। কিন্তু দেখা গেল হুজুরর পাশনির মাঝে আমরা দুরুদ শরীফ পড়িয়া ড্রাইভার বেড়া লাগিয়া বদরর মাঠর কান্দাত যে মসজিদে আরিশ, অউ মসজিদে আরিশো যাওয়ার বাদে ইফতারর সময় অইছে, অনউ আমরা ইফতার করছি। এরপরে অনো যাওয়ার বাদে তার ড্রাইভাররে অনুরোধ করা অইলো যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বদরর যুদ্ধত তশরিফ আনার সময় যে কুয়া তনে বদ্ধ পানি আছিল, ফসা পানি আছিল, হুজুরে পাক সমর থুথু মুবারক দেওয়ার কারণে ফসা পানি বার অইছে। আর ই কুয়ার নাম বীরে শিফা রাখা অইছে। বীরে শিফা খান তো আমরারে দেখাইয়া নিও, তাও মানছে না, উল্টা পাল্টা করছে। কিন্তু দেখা গেছে যে অউ ড্রাইভারে অউ বীরে শিফার কান্দাত গিয়া গুসা করি কইছে, "অউ আমি বীরে শিফার গেছে আইছি, তুমি যেন যাও।" এরপরে এটা আজব ঘটনা ঘটলো, ইটা আমার বুঝরও নায়, আমার দেখারও নায়, আমি হুনছি, আপনারা অনেকেই চিনবা তানে। মুহাদ্দিস সাবে তানে সুফি সাব ডাকইন। বর্তমান সাব কিবলার লন্ডনর মাদ্রাসার ভাইস প্রিন্সিপাল হযরত মাওলানা আব্দুল কাহার সাব, আল্লায় তান ছায়ারে আমরার উপরে লম্বা করউক্কা, হায়াতে তৈয়বা দান করউক্কা। আমরার বুজুর্গ অকলর আখলাক তান মাঝে, যুবক সমাজর মাঝে, তান মাঝে বেশি দেখছি আমরা। ও তাইন কইলা যে আমরা তো যাওয়ার পরে হুজুররে অনুরোধ করলাম, হুজুররে লইয়া হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো সালাতু সালাম দিতাম, হুজুরে মানলা না। হুজুর হোটেলো উঠিয়া আরাম করলা। পরর দিন হুজুর সহ, হুজুর আগে মসজিদে নববী শরীফো আমরা গেছি। তাইন কইলা, "আমি আগর দিন যে রাইত আইছি, অউ রাইত খাবে দেখছি যে মুহাদ্দিস সাব হুজুররে আগে লইয়া আমরা মসজিদে নববী শরীফো হামাইতাম চাইয়ার, দেখি দরজাত উবাইয়া হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অপেক্ষা করা, মুহাদ্দিস সাব যাইতা আগুয়াইয়া নিতা।" আমরা আবেগ তাড়িত অইলাম খাব হুনিয়া। এরপরে আমরা হুজুররে খেদমতো গুজারিশ করলাম যে আমরা তো মদিনা শরীফ আইয়া যে সরজমিনো ইলমে নববীর ক্রমবিকাশ শুরু, অউ জাগাখানো চাইয়ার আমরা আপনার কাছে হাদিস শরীফ পড়িতাম। মানইন না, মানইন না, একদিন সময় দিলা, হোটেলো বইয়া আমরারে হাদিস শরীফ পড়াইতরা। পড়ানির একটা পর্যায়ে আমরার লগে এক মেম্বার সাব আছলা, বাড়ি জগন্নাথপুর, হুজুরর খুব মহব্বতর মানুষ। পড়াইতরা দীর্ঘ সময় অইগেছে, আখতা মেম্বার সাবে মাতাইলিছইন। মাতানির এক পর্যায়ে কইলা, "রে বা মেম্বার, মাতিবার আর সময় পাইলে না, আমার লাইনটা কেনে তুমি ছুটাইলায়? থুড়া আবার পড়ইন, আবার রাগ করইন, থুড়া আরবার পড়ইন, আবার রাগ করইন, তুমি কেনে আমার লাইন ছুটাইলায়?" আল্লার মর্জি অইছে, দীর্ঘ অসুস্থতার পরে আল্লার ওলির হায়াত খতম অইগেছে, প্রায় 89 বছর বয়সো তাইন দুনিয়া তনে গেছইন। আল্লায় তান তর্জ তরিকায় আমল আখলাক দিয়া আমরারে মুশাররফ করতা কউক্কা, আমিন। আমরা বড় অন্ধকারর মাঝে পড়লাম। আল্লায় আমরার বুজুর্গ অকলর ওসিলায় আমরার রাহবর হযরত বড় সাব কিবলা রহমতুল্লাহি তাআলা আলাইহির হায়াতরে লম্বা করি দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আল্লায় যেন আমরার এই যে অন্ধকারো আমরা পড়ছি, এর তনে আল্লায় এর বদলা কিচ্ছু দিয়া আল্লায় আমরারে হেদায়তর মাঝে সাবিত কদম রাখইন, কউক্কা আল্লাহুম্মা আমিন। আমার মনো আছে, বাদেশ্বর একবার সম্ভবত 95 ইংরেজিত হুজুরর লগে ওয়াজো আইছলাম। ভলান্টিয়ার অকলে বেরিয়া হুজুররে স্টেজো নিতরা, কিছু মানষে খুব জোর করলা হুজুরর লগে সাক্ষাৎ করতা। তো ভলান্টিয়ার অকলে হুজুরর লগে সাক্ষাৎও দিলা না, না দিয়া দেওয়ায় কিছু মানষে খুব রাগ কররা। এর মাঝে এক আল্লার বন্দা বড় রুশে জুশে আইয়া, আগে দিও পারছইন না, সাইডে দিও পারছইন না, হুজুরর পিঠিত আত অখান লাগাইছইন। আমি তো লগে লগে দেখিয়ার, হুজুরর পিঠিত আত লাগাইয়া কইতরা, "তুমরা দিছলায় না আমারে হুজুরর লগে মুসাফা করতে, কাছা লইতে দিছলায় না, আমি পিঠিত তো ছইছি রে, আমি তো পিঠিত তো ছইছি।" মানুষের আবেগ ইলা পর্যায়ে কুন মানষর প্রতি যাইতো পারে? আমরা বিনা সন্দেহে শ্রেষ্ঠ ওলি এবং এই জমিনর শ্রেষ্ঠ একজন মুহাদ্দিস, শ্রেষ্ঠ একজন আশিকে রসুল, আল্লার হাবিবর উসওয়ায়ে হাসানার উপরে কথায় কাজে প্রত্যেকটা দিক তনে যে ব্যক্তিরে আমরা দেখছি, খুব কাছার তনে দেখছি, আপনারা দেখছইন, আমরার মুহাদ্দিস সাবর নাম ইলা জাগাত ফিট করলে কুনু অসুবিধা নাই। বরং হযরত সাব কিবলা রহমতুল্লাহি তাআলা আলাইহি একবার আমার মনো আছে, ডিসি সাবরে দাওয়াত দিছলা ফুলতলি মাদ্রাসাত মেহমান, ডিসি সাব কুনু কারণে আইতা পারছইন না। সাবে মুহাদ্দিস সাবরে ডাক দিয়া কইলা, "ডিসি সাবর লাগি যে চেয়ার তো অইছে, আপনে অউ চেয়ারো বউক্কা।" আর বওয়াইয়া কইলা, "আপনে কিতা ডিসি তনে কম নি?" আমরার সাব কিবলায় মুহাদ্দিস সাব হুজুররে চিনানির চেষ্টা করছইন আমরারে, আমরা কতখান চিনতাম পারছি জানি না। আমরার গুস্তাখি বেয়াদবি আল্লায় নিজ দয়া গুণে মুহাদ্দিস সাবর দিল তনে হরাইয়া তান রুহ খান আমরার উপরে খুশ করি দেউক্কা এবং তান রুহানি দোয়া আমরারে নসিব করউক্কা, কউক্কা আমিন। অনেক স্মৃতি, অনেক কথা ভুলার মতো নায়। ইসলামিক ইউনিভার্সিটিত ভর্তি পরীক্ষা দেওয়াত যাইতাম, হুজুররে কইলাম, "সাব, আমি যাইতাম, দোয়া চাইয়ার।" কইলা, "যাও, আল্লার হাওলা।" হবিগঞ্জ আখাউড়াত আগে ট্রেন থামিলো, ডাকাইত অকলে ডাকাতি করা শুরু করছইন, আত তনে ঘড়ি, পকেট তনে, চউখ তনে চশমা অতা নিতরা। আমার ঘুম লাগছে, আমি হুজুররে কইয়া আইছি, হুজুরে আল্লার হাওলা কইছইন। আমি ঘুমন্ত অবস্থায় দেখি আমার মুখ আর হুজুরর মুখ একবারে কাছাকাছি, হুজুরে মুখেদি চাইতরা। আশেপাশে ডাকাতি অইছে, কুনু ডাকাইতে আমার বায় ফিরিয়াও চাইছে না। অলা আমরার হুজুরর নেক নজর, যান বায়দি হুজুরে দিতা, তান ধ্যান খেয়াল জমাইল থাকতো, বড় মায়া করতা। আল্লার ওলির ই মহব্বতর বদলা আমরার কাছে দেওয়ার কিচ্ছু নাই। আমরা জীবনে যত টুটাফাটা গোলামি করছি, আল্লায় কবুল করউক্কা। আর সব কিছুর সওয়াব নিয়া তান ওলির খেদমতো পৌঁছাই দেউক্কা, সবে কউক্কা আল্লাহ।